안녕, 메이비예요. 오늘은 시글름 섀도우 리뷰할게요. 저는 시인에서 구매했고 제품명은 에그니마 스파클리 아이섀도우예요. 보여드릴게요. 오렌지 코랄 컬러 베이스에 실버 골드 글리터, 캠페인 베이지 컬러 베이스에 실버 골드 글리터, 베이지 브라운 컬러 베이스에 골드 실버 글리터, 로즈 골드 컬러 베이스에 핑크 실버 골드 글리터. 전체적으로 베이스 컬러의 발색이 세지 않고 영상처럼 발색하려면 3-4번은 더 빨라야 해요. 스파클 섀도우라 글리터 입자는 큰 편인데 그에 비해 끄끌거리는 입자는 아니었어요. 글리터 밀착력은 나쁘지 않은 편이라 많이 날리지 않았고 글리터 발광력이 너무 이쁘고 화려해서 마음에 쏙 들었어요. 2,000원대 아이섀도우 어떤 것 같으세요? 연말에 잘 쓸 것 같지 않나요?